ครับ ครูครับ เมื่อใดผมจะได้เมียครับ รอให้เธอโตเป็นผู้ใหญ่ก่อนนะ เธอถึงจะได้เมีย โห หยังมาเมินแต๊ว่าน่ะ เป็นเด็กเป็นเล็กจะรีบเอาเมียไปไหน บ่ใจ้ครับครู ผมใค่อยากเมียบ้านแล้ว ผมง่อมหาแม่ครับ อ้าว แล้วทำไมไม่พูดให้หมด กำเมืองวันนี้ขอเสนอคำว่า เมียบ้าน คนเมืองนอกจากกำว่าปิ๊กแล้ว จะมีกำว่าเมียบ้านแหมกำนึ่งนะเจ้า ตี้ว่าคนชอบอู้ อาจจะเป๋นคนสมัยบ่าเก่าหน้อย คนเฒ่าคนแก่เนาะ เปิ้นจะชอบว่าเมียบ้าน สมัยนี้ก็บ่ค่อยได้ยินกั๋นแล้วนะเจ้าเนาะ แต่ถ้าคนใต้คนภาคก๋างฟังก็จะหมายถึงภรรยาเนาะ เมียคือภรรยา ใผอยากหื้ออี่แม่แป๋กำอะหยังก็คอมเมนต์ตังลุ่มนี้ได้เน่อเจ้า แล้วอี่แม่จะมาตอบกำถาม คลิปนี้ไปแล้วเจ้า ฝากกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งหื้ออี่แม่ตวยเน่อ จะได้บ่พลาดคลิปใหม่ๆ ไปละเจ้า บ๊ายบาย